এক ব্যতিক্রমী দৌড় প্রতিযোগিতা। একেলগে দৌড়িছে প্রায় 200 মহিলায়। রঙা শাড়ি পিন্ধি এইদরে রাজপথত দৌড়িছে মহিলাসকলে। এই দৃশ্য গুজরাটের বদোদরার। স্থানীয় এটা সংগঠনের উদ্যোগত মহিলা বিশেষকৈ মাতৃসকলৰ বাবে এই দৌড় অনুষ্ঠিত করা হয়। আন্তঃৰাষ্ট্ৰীয় নারী দিবসৰ এটা দিনৰ পিছতে অনুষ্ঠিত করা হয় মহিলাসকলৰ এই বিশেষ দৌড় প্রতিযোগিতা। দেওবাৰৰ দিনটোত এইদৰে শাড়ি পিন্ধি দৌড়ত অংশ লোৱা মহিলাসকলে কলে, পোশাক কেতিয়াও বাধা হব নোৱাৰে নিজকে ফিট ৰখাৰ ক্ষেত্ৰত। फिटनेस के लिए आपका आउटफिट मैटर करता है। वो ब्रेक करने के लिए हमने साड़ी सिलेक्ट किया था पहले रन में ही, सो दैट काफ़ी मदर्स को वो मोटिवेशन मिले कि फिटनेस के लिए आउटफिट डजंट मैटर, इट्स योर एटीट्यूड दैट मैटर्स। और ये साड़ी पिंधिए एकदरे राजपथ दौड़ से महिलासकले। न्यूज डेस्क रिपोर्ट, न्यूज 18 असम नॉर्थ ईस्ट। এক ব্যতিক্রমী দৌড় প্রতিযোগিতা। একেলগে দৌড়িছে প্রায় 200 মহিলায়। রঙা শাড়ি পিন্ধি এইদরে রাজপথত দৌড়িছে মহিলাসকলে। এই দৃশ্য গুজরাটের বদোদরার। স্থানীয় এটা সংগঠনের উদ্যোগত মহিলা বিশেষকৈ মাতৃসকলৰ বাবে এই দৌড় অনুষ্ঠিত করা হয়। আন্তঃৰাষ্ট্ৰীয় নারী দিবসৰ এটা দিনৰ পিছতে অনুষ্ঠিত করা হয় মহিলাসকলৰ এই বিশেষ দৌড় প্রতিযোগিতা। দেওবাৰৰ দিনটোত এইদৰে শাড়ি পিন্ধি দৌড়ত অংশ লোৱা মহিলাসকলে কলে, পোশাক কেতিয়াও বাধা হব নোৱাৰে নিজকে ফিট ৰখাৰ ক্ষেত্ৰত। फिटनेस के लिए आपका आउटफिट मैटर करता है। वो ब्रेक करने के लिए हमने साड़ी सिलेक्ट किया था पहले रन में ही, सो दैट काफ़ी मदर्स को वो मोटिवेशन मिले कि फिटनेस के लिए आउटफिट डजंट मैटर, इट्स योर एटीट्यूड दैट मैटर्स। और ये साड़ी पिंधिए एकदरे राजपथत दौड़िछे महिलासकले। न्यूज डेस्क रिपोर्ट, न्यूज 18 असम नॉर्थ ईस्ट।